ជាទូទៅពួកយើងខានញ៉ាំប៊ីចេងមកជាយូរណាស់មកហើយក៏ប៉ុន្តែដោយសារខ្ញុំចង់បានត្រីងៀតរសជាតិបែបស្រុកកំណើតហ្នឹងហើយដូច្នេះហើយខ្ញុំក៏បានប្រឡាក់ត្រីងៀតអំបិលប៊ីចេងសួស្តីមិត្តភក្តិបងប្អូនទាំងអស់គ្នាសូមស្វាគមន៍ចំពោះការចូលមកកាន់វីដេអូ YouTube Channel Sorita Kim Facebook Page Sorita Chwan Start Account Sorita Niangថ្ងៃនេះខ្ញុំបងវាយអារម្មណ៍មិត្តភក្តិបងប្អូនទាំងអស់គ្នាមកមើលការប្រឡាក់ត្រីងៀតអំបិលប៊ីចេងម្ដងមិត្តភក្តិបងប្អូន Hello Lipe Loite Kan Selslich Kom Sumane Sorita Kim YouTube Channel Sorita Schwanenstadt Facebook Page Account Sorita Niang Heute habe ich gesalzener Trockenfisch sehr leckerជំហានដំបូងខ្ញុំមកធ្វើការវះត្រីមកកែបងប្អូនហ្នឹងហើយដោយសារខ្ញុំទិញគេមកហ្នឹងហើយគេវះពោះហើយចឹងស្រាប់ដូច្នេះហើយខ្ញុំអត់អាចវះត្រីងៀតពីខ្នងមកវិញបានទេមកកែបងប្អូនហ្នឹងហើយដូច្នេះហើយខ្ញុំក៏វះពីពោះទៅវិញហ្នឹងហើយអត់អីទេមកកែបងប្អូនយើងចង់វះពីខ្នងមកមុនក៏បានវះពីពោះទៅមុនក៏បានដែរហ្នឹងហើយស៊ីសងទៅលើភាពអាចរបស់ត្រីអញ្ចឹងហ្នឹងហើយហើយនៅស្រុកនេះយើងអាចកំងគេឲ្យគេវះឲ្យយើងបានដូចនៅស្រុកខ្មែរទេមិត្តភក្តិបងប្អូនហ្នឹងហើយហើយចំពោះត្រីប្រភេទធំនេះមិត្តភក្តិបងប្អូនហ្នឹងហើយពេលប្រឡាក់ជាងៀតហើយអាតូចឆ្ងាញ់ជាងហ្នឹងហើយប៉ុន្តែកន្លោមាត់មិត្តភក្តិបងប្អូនឆ្ងាញ់អាធំអីខ្ញុំមិនដឹងដែរហ្នឹងហើយតែចំពោះមាត់ពួកយើងឆ្ងាញ់អាតូចជាងហ្នឹងហើយមិត្តភក្តិបងប្អូនធ្វើយើងពិបាកតិចហ្នឹងហើយពិបាកលើអីពិបាកជាធ្វើយ៉ាងយូរប៉ុន្តែញ៉ាំមួយផ្លែតែអស់ហើយហ្នឹងហើយមែនតាហើយចំពោះការលើហ្នឹងទៀតមិត្តភក្តិបងប្អូនអត់ចង់លើក៏បានដែរក៏ប៉ុន្តែពេលហាលទៅវាយូរហ្នឹងហើយយូរស្ងួតហើយម្យ៉ាងទៀតវាមើលទៅដូចអត់ទៅនឹងឆ្ងាញ់ហ្នឹងហើយនឹងហើយមិត្តភក្តិបងប្អូនដោយសារខ្ញុំនឹកឃើញចង់ញ៉ាំត្រីបែបស្រុកកំណើតយើងណាហ្នឹងហើយបែកពីស្រុកមកយូរហ្នឹងហើយនឹកឃើញរបស់នៅក្នុងស្រុកហើយដូច្នេះហើយក៏ព្យាយាមខំប្រឹងជាហ្នឹងហើយហើយខំប្រឹងរុករករូបមន្តអំបិលប៊ីចេងឡើងមកវិញហ្នឹងហើយដែលខ្លួនខ្ញុំផ្ទាល់ខាន់ញ៉ាំប៊ីចេងមកតាំងពីយូរយារណាស់ហើយមិត្តភក្តិបងប្អូនហ្នឹងហើយក៏ប៉ុន្តែចុះចិត្តទិញថៃពីស្រុកខ្មែរមកអញ្ចឹងហ្នឹងហើយដូច្នេះហើយឥឡូវធ្វើខ្លួនឯងមើលហ្នឹងហើយធ្វើខ្លួនឯងដាក់ប៊ីចេងម្ដងមើលមិនដែរហ្នឹងហើយនៅពេលដែលខ្ញុំមើលជាឆ្អឹងតំណងកដាលចោលហើយខ្ញុំមកលាងទឹកសម្អាតវាឲ្យបានស្អាតល្អមែនតើជៀសវាងការធំឆ្អាបផន្ត្រីអញ្ចឹងណាហ្នឹងហើយបន្ទាប់ពីធ្វើការលាងទឹកសម្អាតបានយ៉ាងស្អាតល្អហើយខ្ញុំមកធ្វើការញែកវាហ្នឹងហើយពុះញែកវាអត់ឲ្យដាច់ទេមិត្តភក្តិបងប្អូនហ្នឹងហើយគ្រាន់តែញែកញែកកដាលអញ្ចឹងណាហ្នឹងហើយហ្នឹងហើយបើសិនជាមិត្តភក្តិបងប្អូនអត់ចង់ពុះញែកក៏បានដែរក៏ប៉ុន្តែវាយូរស្ងួតអញ្ចឹងពេលយើងហាលហ្នឹងហើយហើយចំពោះគ្រឿងផ្សំវិញអត់មានអីច្រើនទេមិត្តភក្តិបងប្អូនហ្នឹងហើយមានតែអំបិលប៊ីចេងហើយនិងទឹកតែប៉ុណ្្នឹងឯងហ្នឹងហើយដោយជំហានដំបូងខ្ញុំចាក់អំបិលហើយនិងប៊ីចេងហ្នឹងចូលទៅក្នុងចានកាធុនជ័រមួយមកហ្នឹងហើយតាន់គេពីអ៊ីសទេសាល់សអូនអាជីណូម៉ុនតូUnd dann 2 Liter Wasser in Plastikschüssel geben. នៅពេលដែលខ្ញុំដាក់ទឹកចូលទៅក្នុងកធុននឹងហើយខ្ញុំធ្វើការកូរឲ្យវាលាយអំបិលហើយនឹងប៊ីចេងនឹងបានល្អទៅហើយបានខ្ញុំដាក់ត្រីចូលនឹងហើយអីនៅពេលដែលដាក់ត្រីចូលនឹងខ្ញុំគ្រាន់តែច្របាច់វាតិចតិចមកប្រាប់បងប្អូននឹងហើយច្របាច់វាតិចតិចឲ្យវាសប់នឹងហើយវាចូលទឹកបានល្អទៅនឹងហើយត្រាំទឹកនឹងហើយបានល្អទៅហើយខ្ញុំយកថង់ plastic នឹងហើយយកមកខោបវាហើយយកទៅទុកនៅក្នុងទូទឹកកកធម្មតាយ៉ាងនឹងហើយទុកមួយយប់នឹងហើយគេពេល in nochmal cool schrank ឲ្យប៉ណ្ណា glassen
ยประตอปีขยมตกในครองตูตะเกาะบานมาหยบเมาส์มาแพะบางปอในขยมยกบอดาหาในขนมมาสันสำงวดเชิงนั่งไงบาสันเจมาแพะบางปอนเมียนทั้งไงหรอดาหาทั้งไงตั้นนั่งไงปัตตายคางขยมนี้เมียนทั้งไงขยมอับจองหาไตรเตจองหามันเลย ดาวิสาทั้งไงคางขยมก็มรอเมียนเชิงมาแพะบางปอนนั่งไงเดชไหนไตรโจมาสันเต้นไงทั้งไงตกอ้ายมันเลยเนี่ยฮาดองเป็ดได้ขยมบังโจไตรโจตะนองมาสันออกเต้มันแผ่บางปอนไงขยมบาดเบี้ยจำนวนปรามมองกะละไงให้จำปัวองศาไว้ขยมปลา70องศาแสจังไงนั่งไงประตัวปีปรามมองกะละกลายมามันแผ่บางปอนไงไตรขยมอาตุยตัวจ้ะไงสงดรอเหม็นแตนลมโมมองให้จับปูอัดทอมวิ้งตัวตะดะแทมปรามมองกะลาเตียนมาแพะบางปอนังไงปัตย์ไดซาตรีตักออกนึงขยมปลามาเซนสำงวดนึงปีดองนังไงเด็ดชนให้จำนวนดองกร้อยไตรโตยนึงขยมก็ปลาปรามมองกะลาได้นังไงเด็ดชนให้ขยมหาปีดองมาแพะบางปอนังไงไออาทอมนี่มาแพะบางปอนลางดับมวยมองบานบานสกุดรอปนังนังไงไอประตอบมอกยำทวกาจะเปริงนังไงโจตะครองเตะกลางมวยเตะไอขยำบานยกจังเกะมวยมอกสะเปริงนังไงบากานาจังเกะนึงลางปะปุจังบานในทางขยำอาจดะตริงยัดเจียนบานหายนังไงให้ขยำบานเจียนจังมาแพะบางปอนนังไงขยมบานยามรวยหายหนึ่งไงจำปัวอมบลปนังให้ไตรปนังให้นังบิเจงปนังคือทาชิงันเหม็นแตนมาแพะบางปอนในกบตะบัสันเจยังยามคลายสายอย่างนังเหียงปลายติ๊กกบตะบัสันยังยามชมวยบายชมวยไทยเงียดใหญ่ปีทาละมอมเหม็นแตนมาแพะบางปอนหนึ่งไงละมอมชิงันมองหนึ่งให้จำปัวตูดนี้มาแพะบางปอนคือทาชงันคลังมองนังไงพวกสัตว์เหียงหาปะนังไงยำจมวยบายจมวยไทยเงียดใหญ่ปีทาจั่วออกบายดังครวนเตมัดแผ่บางปอนนังไงนังไงไปเจียนไตรเงียดนังมัดแผ่บางปอนจองปลาเปรงติดกับบานได้นังไงหรือมวยก็มัดแผ่บางปอนจองปลาอังหนึ่งจุ้งหนึ่งไงหรือมวยก็อังหนึ่งโอฟันหรือมวยก็อังจะมวยหนึ่งจังกรานได้เกมันปลาเปรงกับบานได้หนึ่งไงก็ปัตย์เลือกนั่งขยมดับเปรงเชิญฉาอ้นมาปิขยมจังอ้อยจังเวียนนั่งก็สวยสับจังนะมาแพร่บางปอนหนึ่งไงจังให้บานเช็คขยมปลาเปรงฉาอ้นจังนะก็ปัตย์เปย์เจียนนี้มาแพร่บางปอนเรียงประหยัดติงนะหนึ่งไงเหียงเตียดเปรงมากลายติดหนึ่งไงไปการอัตรายหนึ่งเวปุ่งเตยจังหนึ่งไงให้บาสันเจียบอกปอมมาแพะเมียนเปรหนึ่งไงทวยยำเตนะอดจำใบเตพยาปิคมาเมาเตหนึ่งไงจนกายังกระทะเยอะยำบิเจงก็ปัตย์จำปัวเนี่ยลวดเนื้อสกมายก็ได้บิเจงเนี่ยหนึ่งไงเดี๋ยวชื่อเนี่ยบอกว่าได้ยังก็ได้เตยหนึ่งไงบิเจียมทายังปะปะพยาเมาพยาเตยตามยนหอจังหนึ่งไงให้ยังก็ยำเชียร์เรียงรอดไงได้หมดแผลบางปอนหนึ่งไงอยู่ยังยำดองได้เตยหนึ่งไงนังไงมัดแผ่บองปอนวิตโตทั้งไงนี่ฮะเมียนไอเตเมียนแต่จังรุมหลักรูปมนต์จ้าได้ปลาอมบาบิเจนจังให้เขียมกบาลสดับเนี่ยเกทเวกาศึกษาจราจิวอมปีบิเจนบิเจนอัดเมียนบานเทเวยังปกจังไอเตมัดแผ่บองปอนนังไงเขียมบัดดังทานเนี่ยสราจิวนั้นเกก็หะหรือก็อัดเตบะเกก็หะเขียมก็หะตามนังได้ในโปรเขียมอัดแมนเนี่ยสราจิวเตเขียมกรอนแต่สดับมัดเตเนี่ยเกศึกษาสาวเชียวจังนั่นหนึ่งไงให้ขยมส้มทลายอมโนกนอย่างเชียวเชื่อจำปูกาความตรอระบอมมัดแพะบองปอนกันลองมองให้บัสเซนเชียมัดแพะบองปอนทำไมอัดบานจดสับสครับให้นางจดสัญญาเมียได้เตะบองปอนมัดแพะช่วยจดมาเนี่ยมวยเต้นนั่นหนึ่งไงดามเบย์เชียประหยายดามมัดแพะบองปอนตัวเปกร้ายขยมใจวิตโอจิงเต้บองปอนมัดแพะนางบานเคยมุนเกดายบัดปะบาเสือเยอะจังนั่นหนึ่งไงให้สมอกก้นชมพูกาตามด้านเทศนาระบอบมัดแผ่บางปนตังปิดามรหดอจับ
ให้ขย่มก็สมเตวดาประเตียนปอดอมาแผ่บางปอนแต่ออกนี้ไอ้ปานจูบแต่สิไกรสกกรบประกาเพื่อดำนาตนามกน้ำเมียนสวัสดิเพียบรอแต่งจบแต่งไงเราซีตัวเตียนเมียนบานเนี่ยทุกกาสมอ้อยปานฉับล้างบอนสะประคายกระปูหล่อสังคมท่ายื่นบานเคยเคลียร์ในวิดีโอกราวทำไมระบอกยอมเตียนจมเรียบเลีย